హలో ఫ్రెండ్స్, మేమైతే బావి దగ్గర ఈత కొడదామని వెళ్తుంటే కొందరు చేపలు పడుతుర్రు. వాళ్ళు పట్టే స్టైల్ చూస్తే నాకు కొంచెం ఆశ్చర్యంగా అనిపించింది. ఒక కరెంట్ షాక్తో పడుతున్నారు ఆయన. ఒక బొంకట్టెకి వచ్చేసి వైరు లింక్ ఇచ్చారు. ఆ వైరు బ్లూది కొంచెం కనిపిస్తుంది కదా. ఆయన కొంచెం దూరం నిలబడి వాటర్లో షాక్ పెట్టి కూడా వాటర్లో నిలబడుతున్నారు వాళ్ళు. వాళ్ళకి చాలా ఎక్స్పీరియన్స్ ఉంది, ఎందుకంటే ఆ కరెంటు ఎంత దూరం వస్తుంది అనేది ఆయనకు ముందే తెలుసు. దాని యొక్క కవరేజ్కి దూరంగా ఉన్నాడు. అయితే ఈ వైర్ ఏమన్నా ఇబ్బంది అయితే అని దూరం ఒక ఆయన ఒక 2 వైర్లను ఇట్లా టచ్ చేసి పట్టుకున్నాడు. వీళ్ళకి ఇట్లా షాక్ కొడితే అది వదిలిపెట్టేస్తాడు అక్కడ. అంటే మళ్ళీ డైరెక్ట్ కరెంట్ వచ్చిందనుకో వాళ్ళకి తప్పించుకోవడానికి కష్టం అవుతుందని వేరే మనిషి 2 వైర్లు టచ్ చేసి వేరే దగ్గర పట్టుకొని నిలబడ్డాడు కొంచెం దూరంలో. వీళ్ళు వచ్చి